ကိုယ်စိတ်ပုံသွင်းမြဲစင်ခြင်းလောကမဲ့လုပ်ငန်းတစ်ခုကိုမြတ်စွာဘုရားကဒီဒေသနာတော်မှာဟောကြားပြီးတော့ထားနိကေ၅ရက်ထဲမှာပัญယုတ်တနိကေဆိုတာထို့တို့တရားဓမ္မနဲ့ဆက်ဆက်ပြီးတော့ဟောပြောထားတဲ့နိကေထဲမှာဓာတုလဘဒ္ဒတုတ်နှစ်တုတ်ပါရှိအဲဒီနှစ်တုတ်ထဲမှာဒုတိယဓာတုလဘဒ္ဒတုတ်ပါမြတ်စွာဘုရားဘုန်းကြီးတို့တွေကိုဆုံးမဩဝါဒပေးခဲ့တယ်အဘိက္ခဏံပကံစိတ်တံပစ္ဆဝကိတံမြန်မာလိုတော့ကိုယ်စိတ်ပုံသွင်းမြဲစင်ခြင်းပေါ့အဘိက္ခဏံတကံစိတ်တံပစ္စေခိတတံတကံစိတ်တံမိမိစိတ်ကလေးကိုအဘိက္ခဏံပစ္စေခိတတံအမြဲမပြတ်ဆင်ခြင်သုံးသပ်ရမယ်ဒါလုပ်ငန်းတစ်ခုချမှတ်ပြီးတော့ပေးထားတာဖြစ်တယ်မြတ်စွာဘုရားရဲ့ဒေသနာတော်တွေထဲမှာလိုက်ပြီးကြည့်မယ်ဆိုရင်စိတ်ထားတတ်ဖို့စိတ်ကောင်းနှလုံးကောင်းထားဖို့စိတ်ရဲ့အငြိအကြေးတွေကိုဖယ်ရှားဖို့စိတ်ကိုဖြူစင်အောင်ထားဖို့ဆိုတာဟောကြားထားတဲ့ထိုရိုနီယာထိုရိုတုတ်တန်တွေမြောင်များစွာရှိအမြဲမပြတ်ဆုံးမဩဝါဒပေးတဲ့ထဲမှာလည်းသစိတ်တပရိယောဓပနာဧတံဗုဒ္ဓံကသာသနာသစိတ်တပရိယောဓပနာကိုယ်စိတ်လေးကိုအမြဲတမ်းဖြူစင်အောင်ထားပါတဲ့ဒါဘုရားဘာသာဝင်တွေလုပ်ရမယ့်လုပ်ငန်းစဉ်တစ်ခုပဲလောကလူတွေကနေစင်တဲ့အမြစင်ကြယ်အောင်ပါထားကြလို့ဆိုကိုဝတ်တဲ့အဝတ်တွေစင်ကြယ်အောင်ထားကြတယ်ကိုယ့်ရဲ့ပတ်ဝန်းကျင်စင်ကြယ်အောင်ထားရတယ်ကိုယ်ခန္ဓာကိုယ်ကြီးကိုစင်ကြယ်အောင်ဆိုပြီးတော့အမြဲတမ်းပြုပြင်ပြီးတော့နေချာလူတိုင်းလူတိုင်းဟာကိုယ်ကိုယ်ကိုတန်ရှင်းစင်ကြယ်အောင်ရေမိုးချိုးဖြီးကြလိမ့်ညာပညာစင်ညာရုပ်ခန္ဓာကိုယ်ဤတန်ရှင်းရတော့လူတိုင်းနီးနီးကျွမ်းပန်းအထောက်ကြတယ်သို့သောစိတ်တန်ရှင်းမှုဆိုတာကြတော့လူတိုင်းကမေ့လျော့ပြီးတော့နေကြများစုကမေ့လျော့ပြီးနေကြစိတ်တန်ရှင်းမှုလောက်ရမယ်ဆိုတာတချို့တီးတောင်မတည်ဘူးပေါ့ယသဗျာကစိတ်ကိုဥတည်ပြီးတော့စိတ်လေးကိုဖြူစင်အောင်ထားတန်ရှင်းအောင်ထားလို့ယုတ်ကမတန်ရှင်းရဘူးလို့ပြောလို့တာတော့မဟုတ်ဘူးပေါ့ယုတ်ကတန်ရှင်းအောင်လုပ်တယ်ဆိုတာလူတွေလုံနေကြအလုံးတစ်ခုမတင်ရဘဲနဲ့လုံနေကြစိတ်တန်ရှင်းအောင်ဆိုတာဖျားပွင့်တဲ့အခါမှာတန်ရှင်းအောင်ထားဖို့ထပ်ထပ်လားနှုတ်ဆိုမထပ်ထပ်ဘူးမြတ်စွာဘုရားဟောတဲ့သာသနာတော်ကြီးပွင့်လင်းထွန်းကားနေတဲ့အချိန်တောင်မှပဲစိတ်ကိုတန်ရှင်းအောင်လုပ်ဖို့ဆိုတာလွယ်ကူတာတော့မဟုတ်ဘူးလွန်ခဲရတဲ့အလုပ်တစ်ခုလိုဖြစ်တယ်ဒါကြောင့်ဒီတုတ်တံမှာမြတ်စွာဘုရားအဘိက္ခဏံတကံစိတ်တံပစ္စံကိတတံစိတ်ကိုစင်ကြယ်အောင်ထားဖို့အတွက်မိမိစိတ်ရဲ့ပုံစံကိုအမြဲမပြတ်ဆင်ခြင်ပေးပါလို့ဆိုတာစိတ်ဟာတန်ရှင်းမှုရှိရလားဒီတုတ်တံမှာတော့မြတ်စွာဘုရားဟာဒုစိတ်လေးဟာအမြဲညစ်ပေးနေတယ်ဆိုတာကိုဆင်ခြင်ထားပါတန်လျာကနေစပြီးတော့အမြဲညစ်ပေးဒီဂရတ္တမိတ္တစိတ်တံတန်ကိလေသာဒီဂရတ္တဆိုတာအမတန်ရှိလျားတဲ့နေ့တွေရက်တွေအလွန်ရှိလျားတဲ့နေ့တွေရက်တွေကြာလောက်အောင်ဟောဒီစိတ်ကြီးဟာညှဉ်းနွမ်းနေတယ်တဲ့။ဘာတွေနဲ့ညှဉ်းနွမ်းနေလို့ဆိုရာဂေနအာယုံပေါ်မှာတက်မြက်တတ်တဲ့ရာဂတရားဒေါသေနအာယုံကိုမုန်းတီးတတ်တဲ့ဒေါသတရားမောဟေနအာယုံကိုအမှန်မသိတတ်တဲ့တွေ့ဝေတတ်တဲ့မောဟတရားဒါအကုသိုလ်တွေရဲ့အခြေခံအဖြစ်ဒီ၃မျိုးကိုသာထောက်ပြတယ်။ကျန်တဲ့စိတ်အငြိအကြေးတွေရှိသေးတယ်။
กิริยาเสวานะเปียวมาสิ้นเสมียวเสยญิจิอกุตุสิระติฏฐิเนี่ยเปียวมาสิ้นสันติมิวติเรมกะตะชาเตยะฤเนี่ยวิวาทมูลฤสะเตยะฤเนี่ยเปียวมาสิ้นติเรมยาฤเสยอัญญิจิเอตุลุเสยหานิปองมยาสอลาบองมยาสอยะปองมยาสอนายีบองมยาสอ เสรีอัญญิเทนี่ได้จังหมดรู้ไอ้หลุญญิเป็นนี่ได้เสรีเลยอ่ะไม่สินญ์เลยสิไม่ได้บุญอัญญะไม่เป็นสินญ์ไปมาติเลยที่ตุฎฐามาเมษาญาสงฆ์ไต่ต้นน่ะนะคะอธิกะฉิบดิกัตตุละพัฏฐะสรแล้วตุกกัตตุละสรชีรงะคุยฤดูไก่ตัดแต่คุยฤดูโหดีๆตอดแต่คุยฤดูไต่งลีเนี่ยงงคลีมาฉีทาเลยคุยฉีได้ตอกกูตอกหลุชีรงะก็ขอแล้วติดตาจองอตูลีปาคุกิตะไม่ต้องน่ะได้ไม่ได้ไอ้นี่คุยฉีได้ทุฏฏูลีไอ้นี่มาจูดตัดไปแล้ว ไตมาฉีทาละกัตถุละสรไอ้เหรอคุยฉีเสียตอกต้มหุติตาอตุคุกิโลเปียนเนาะเลเวนโจเนี่ยอลาตระตูได้ทําไมเลเวนโจเยโจเยฉีเสียไตเยสว่าซะคุยระกองกูโจเนี่ยฉีทาไปสรุษิเลเวนโจป่ามั้ยไอ้เลเวนโจเนี่ย ไตนุงုတ်တုန်เนี่ยတွဲฉิชาจูပါတယ်လို့ရှိမှာပေါ့เนาะအဒီမှာတော့ရှင်းတော့ဘောရဏဝဟာရအနေနဲ့တော့တောင်းနဲ့ဖွဲ့ฉิထားတဲ့ခွေးဒါမြတ်စွာဘုရားကဒီတုတ်တံကိုฉิโจเนี่ยဖွဲ့ฉิထားခြင်းခံရတဲ့ခွေးတကောင်လို့အဓိပ္ပာယ်ရတဲ့နာမည်နဲ့ပေးထားတာกัตตุละปัฏฐะ กัตตุละปัฏฐะตุปฐมตุเนี่ยดุติยตุเนี่ยนะตุษิไอ้ตุกูฮ้อได้คํามาเมษาพระญาติก็บาสกาเนี่ยสัจฉิลงဆိုလို့ရှိရင်ตันเตยาเนี่ยสัจฉิပြီးတော့ပြောတယ်อนัตมเตกောယံဘိက္ခုยตันตารောอยันตันตารော လက်ပတ်ပြီးတော့ဖြစ်နေတဲ့တခုပြီးတစ်ခုစဉ်ဆက်ပြပြဖြစ်နေတဲ့ဒီတန်တရာကြီးဟာအနတ်မတက်ကောမသိနိုင်တဲ့အစရှိတယ်ဟိုအစကိုမသိနိုင်ဘူးတဲ့တနည်းအားဖြင့်အနတ်မတက်ကောနောက်ကျောင်းပြန်ပြီးတော့ကြည့်လေအစပြန်တွေ့မှာမဟုတ်ဘူးတဲ့သိရှည်လွန်အကြည့်ပေါ့ဘယ်တော့ကစခဲ့တယ်လဲလို့ ตันเตยาจี้ကိုနောက်ကျောင်းပြန်ပြီးတော့လိုက်မယ်ဆိုလို့ရှင်အစရှာတွေ့နိုင်မှာမဟုတ်ဘာဖြစ်လို့ရှာမတွေ့နိုင်တာလဲဆိုတော့တိတ်ရှီလွန်အကြီးလို့ရှာမတွေ့တိတ်ဝေလွန်အကြီးတယ်ဘုရားခေကြီးအဲ့ဒါကိုအနတ်မတက်ကအနတ်မတက်ကဆိုတဲ့ပုဂ္ဂိုလ်နအမတ္တအကအမတ္တဆိုတာနအမတ္တဆိုတာမသိနိုင်ဘူးအကက အစဘယ်တော့မှစရဲဆိုတဲ့အစပြန်တွေးဖို့ခက်တယ်မသိနိုင်ဘူးမသိနိုင်ဘူးဆိုတဲ့စကားမရှိဘူးလို့တော့ပြောတာမဟုတ်မသိနိုင်ဘူးလို့ပြောတာနော်ဘာလို့မသိနိုင်တာသိရှိလို့မသိတာနောက်တစ်ခုကတခါအနတ်မတက်ကကိုအနုအမတ္တအက္ခဆိုတဲ့စကားလုံးနဲ့ပုတ်ပြတ်ပြီးတော့ကြည့်မယ်ဆိုရင်အနုဆိုတာ နောက်ကျောင်းပြန်လျှောက်ပြီးတော့ကြည်ရင်လေအမတ္တအကအစဟိုရှာတွေ့မှာမဟုတ်ဘူးတဲ့ဘယ်ကလာခဲ့တာလဲလို့နောက်ကျောင်းပြန်လို့ရအမတ္တမှာနောက်ကျောင်းပြန်ပြီးတော့အစရှာရင်လေသိနိုင်ဖို့မရှိဘူးဒီလိုဆိုလိုတာပေါ့ဘုန်းကြီးတို့တွေရဲ့တန်မြတ်အစ
ตันตาระสุปะดุริยะဖြစ်စဉ်นี้อ่ะชาပြီးတော့မတိနိုင်တာတော့လို့ဆိုမြတ်စွာဘုရားအဝိဇ္ဇာနိဝရဏံတဏ္ဍာတန်ယောစနာနံတတ္တံတဏ္ဍာဝတံတန္တရတံအဝိဇ္ဇာနှောင်ယိုးကြီး ਨੇ အဝိဇ္ဇာနိဝရဏံအဝိဇ္ဇာကပိတ်ဆို့ထားပြီ ဒီဘဝကနေဟိုဘဝဟိုဘဝကနေနောက်ဘဝဒီလိုဘဝတွေမြောင်များစွာစဉ်စဲမပြတ်ဟိုဘဝကနေဒီဘဝပြောင်းပြီးတော့လက်ပတ်သွားလာနေတဲ့ဖြစ်စဉ်ကြီးတစ်ခုတတ္တဝါတွေရဲ့တန်တရားရဲ့အစဘယ်တော့မှစခဲ့တယ်ဆိုတာမသိနိုင်ဘူးလို့ပြောပုဗ္ဗာကောတိနတ်ပညာယတိတန်တရားရဲ့အစကိုသိနိုင်မှုတဲ့ นับแต่ก้อยันตันตาร้องปุพพากอติณปัญญายติเอ้อพ่อนี่ดูตะเรยะอเชนีโกตัตวะอาลองเยอเชนีโกเมษัญญาปุพพากอติชื่อไกลกะอสเอ้อชื่อกะอสไม่ติดรู้ส่วนเลยนอกนอกกะอสงเนี่ยเป็นสงเหมือนสุดาไม่ติดแท้รู้ดิเป็นดิโลดิเป็นยาเลยรู้สรุปเลยตลอด ဘယ်မှာဆုံးမယ်ဆိုတာကတော့မဂ္ဂနဲ့ကျင့်စဉ်တစ်ခုနဲ့ဝိပဿနာတရားကိုကျင့်ကြံကြိုးကိုအားထုတ်လိုက်လို့မဖို့နိဗ္ဗာန်ရမဖို့ရရှိပြီးတော့ထိုမဖို့ဖြင့်တဏှာရဲ့အဆုံးကိုနိဗ္ဗာန်မြင်တွေ့သွားပြီဆိုလို့ရှိရင်တော့ဒါဆုံးမယ့်နေရာလို့ပြောလို့တော့ရတာပေါ့နော်ဒါကြောင့်မို့အဆုံးကိုတော့ထည့်ဟောထားတာတော့မဟုတ်ဘူးအစမသိနိုင်ဘူးလို့ပြော ဘယ်လိုအခြေအနေဖြစ်နေတော့ဆိုအဝိဇ္ဇာနိဝရဏံဘုန်းကြီးတို့တွေကတဏှာကြီးကိုလဲနေတဲ့အခါဘုရားကသင်းကိုကြည်ကြည်လင်းလင်းမြင်ပြီးတော့ရှင်းရှင်းလင်းလင်းကြီးသိပြီးတဏှာလဲရတာမဟုတ်ဘူးအဝိဇ္ဇာဆိုတဲ့အမှောင်ကြီးကဆုတ်ပိတ်တာဘာနဲ့တူတုံးဆိုမှောင်နှဲမှာဆိုလမ်းလျှောက်နေရတယ်ဘဝခေကြီးကိုလမ်းလျှောက်နေတဲ့ပုဂ္ဂိုလ် ဘဝခေကြီးကိုလမ်းလျှောက်နေတဲ့ပုဂ္ဂိုလ်ဘယ်နေရာပါတွေ့မယ်ဆိုတာမမြော်လင့်နိုင်တော့ကြွတင်ပြီးတော့မသိနိုင်တော့တဲ့ဘဝခေကြီးကိုလျှောက်နေကြတာဒါကြောင့်မို့လို့ဖះလောင်းကြီးတောင်ပါတယ်တခါတခါငရဲရောက်သွားတခါတခါတရိစ္ဆာန်ဖြစ်သွားတခါတခါပြိတ္တာဘဝရောက်သွားတယ်တဏှာလယ်လိုက်တာတဏှာခီးသွားလို့ရထုံးစံအတိုင်းအဝိဇ္ဇာနိဝရဏဆို အဝိဇ္ဇာဖြင့်မှောင်ချထားတယ်အမှန်မသိလို့မှောင်ချထားတဲ့မှောင်ကြီးတဲ့မှာလမ်းရှာရတဲ့ပုဂ္ဂိုလ်ဘာတက်နေမိမယ်ကြောင်းနဲ့တွေ့မလားမွေပါကင်းမနဲ့တွေ့မလားခလုံးနဲ့တွေ့မလားဘာမှမသိဘူးတဏှာကြီးကသွားနေတာလေဒီပုံစံတိုင်းပဲအဝိဇ္ဇာနိဝရဏအေးအဲ့ဒါလို့ မောင်ကြီးတဲ့တော်ရလို့လွတ်လွတ်လပ်လပ်လားလို့ဆိုမဟုတ်ဘူးတဏှာတန်ရောစနာနာတွေ့တံမှုဆိုတဲ့နှောင်ညိုးကြီးကလည်းတန်လန်းကြီးနဲ့ပဲဘယ်အာယုံဖြစ်ဖြစ်မျက်စိကမြင်လိုက်တဲ့နှစ်သက်စရာအာယုံနားကကြားလိုက်တဲ့နှစ်သက်စရာအာယုံနှာခေါင်းကနမ်းရှုပ်လိုက်ရတဲ့နှစ်သက်စရာအာယုံလျှာနဲ့ထိတွေ့လိုက်ရတဲ့နှစ်သက်စရာသာသာခန္ဓာကိုယ်နဲ့ထိတွေ့လိုက်ရတဲ့ဖုဒ္ဓဘာယံစိတ်ကူး စိတ်တန်းအနေနဲ့ခြေလက်စရာကောင်းတဲ့ဓမ္မအာယုံမျိုးစုံပြတ္တမှုဆိုတဲ့တဏှာနှောင်ချိုးကြီးတန်လန်းတဲ့သွားနေကြတဲ့တတ္တဝါတွေဒါတတ္တလောကကြီးတစ်ခုကိုဆင်ញင်စဉ်းစားကြည့်ရင်ဒီပုံစံတိုင်းပဲအဲ့ဒါလို့တဏှာနှောင်ချိုးနဲ့ချီနှောင်ထားခြင်းခံရပြီးတော့မှောင်ချထားတဲ့ခရီးကိုရှောက်လန်းလာရတဲ့တတ္တဝါတွေဘလောက်ကြာခဲ့ပြီလဲဘယ်တုန်းကစခဲ့တယ်လဲဆိုတဲ့အစ ရှာတွေ့လို့ရှာလို့ဖြင့်တွေ့နိုင်မလားလို့ဆိုတော့တွေ့နိုင်မှုတဲ့ပုဗ္ဗာကောတိနတ်ပညာယတိမထင်ရှားဘူးလို့ဒီတောက်တံမှာဒါနဲ့စချီထားတာဆိုအဲ့ဒီမှာဒီလိုရှိလျားတဲ့တဏှာခေးကြီးကိုရှောက်လန်းတယ်အဲ့ဒီလိုရှောက်လန်းပြီးတော့နေတဲ့အခါ
Tatavariya bhane ladaran to the lele solution. Quit it on the way. Time much in down tajin kayade, quit it on. Eddie quit it on it, ladaran to. E. Upamaga, quit it beat her as well. Dahu yaina lulu, she. เวตัตตวะเวဖြစ်ဖြစ်ฉีทาได้ตัตตวะဒီတိုင်းเนี่ยคุยเวဖြစ်ဖြစ်นัวเวဖြစ်ဖြစ်ญีติตัตตวะเวဖြစ်ยัสสะพะยาก็คุยเนี่ยឧបมาไปแล้วดูฤเนี่ยอนิสสะสงตัตตวะคุยไปเลยไอ้เนี่ยไอ้ไหนรู้คุยมวยပြီးတော့ท้าจ๋าล่ะสอคุยเนี่ยเปียนปูပြီးတော့นิสสะแต่จังโหลดิឧបมาตบอย่างคุยกองกูคุยฉีได้งกมาเวဖြစ်สิต้ายมาเวဖြစ်สิ คนน่ะกัดทุละสรแล้วคุยฉีเดต่องเนี่ยฉีโจเนี่ยต้วยပြီးတော့คุยတကောင်မှာฉีหนองท้าလိုက်မယ်ဆိုလို့ရှိရင်เนี่ยအဲ့ဒီคุยဟာตั้วလို့ရှိရင်လည်းဒီတိုင်น้ามาပဲတိုင်ကအဝေးကြီးตั้วလို့မရဘူးโจเนี่ยฉีท้าတာဖြစ်နေတဲ့ကြောင့်ဒီတိုင်น้าကသူခွာလို့မရ เล็บปัดပြီးတော့ตัวไดนาပဲตัวလို့ရရန်နေရင်လို့ရှင်လဲဟောဒီတိုင်ကြီးน้ามาပဲရက်နေရမှာပဲထိုင်ပြီးဆိုလို့ရှင်လဲဒီတိုင်น้าပဲထိုင်ရတခြားဝေရောက်မသွားအဲ့ဒီဆိုလို့ရှင်လဲအဲ့ဒီသူ့ฉีท้าတဲ့ไดนาပဲငုံน้าပဲအဲ့နေရမှာပဲတခြားရောက်မသွားနိုင်ဘူးဒါလူတွေအမတန်မြင်တာတဲ့ဥပမာတစ်ခုပေး ไอ้ใจแม้แต่ตันเตยาเเละมาหนีแก่ได้ปุถุชนเนี่ยตันเตยาเเละมาหนีแก่ได้ปุถุชนเนี่ยตะมันตันศีลยาเเละตันเตยาคีจีบลาวเผยตั้วตั้วบลาววีวีจีเเละช่องๆเนี่ยป้องบลาวเผยจาจาตะกายะรู้สึกแค่นั้นงาบาสลั้นเสียอุปาทะเนี่ยขันธ์งาบาสลั้นฉีไดนี้เนี่ย ฉีไดนี้หน้ามาเว้ตวยเลยๆชื่อนี้จ๋าเลยบาเพลุโดนรู้สรดีเนี่ยมาตักกายะก็เว้ขันธ์5บายี้ก็เว้งาลุงะหาลุงะเยอัตตะลุเอตัมมะมะกะงะหาเว้อีตอหัมมะตมิงาเว้สรอะเทนนี้ ငါဟာဆိုတဲ့အတွေးငါဆိုတဲ့အထင်ငါရဲ့ကိုယ်ပဲငါရဲ့အတ္တပဲငါကောင်းပဲလို့ဆိုတဲ့ဒိဋ္ဌိအမြင်တွေအဲ့ဒီအမြင်တွေနဲ့ဟောဒီတက္ကရာလို့ဆိုတဲ့ခန္ဓာ၅ပါးကြီးအနိမ့်ပါပဲပုရုဇဉ်တွေဟာသွားလဲဒီနာပဲယက်နေလဲဒီနာပဲထိုင်းနေလဲဒီနာပဲ ไอ้นี่แหละดีนาเว้ยตะตันเตยาลงไล่ฉิเมซะโลชิงคุยตะกองไตมาฉิท้าซะโลเว้ยดุฑะเตยาตันเตยาวุลั้นก็ไม่ลุลั้นก็ไม่เมียนยะละตันเตยาวุสะค้านก็ลุลั้นก็ไม่เมียนยะละหอดิฉิไดน้ามาเว้ยตะเว้เลยเลยชี้ไปจ๋าเลยสุดะอุปมาเนี่ยสอบอย่างหอดตักกายะเรงก็นี่ขันธ์5บาอุปาทะเนี่ยขันธ์5บายี้ก็ยุบแทบไปแล้วไม่ตั้วได้ลูกผิดเลยบายะรู้ที่ขันธ์5บาเว้ย นับเพียงเนาะบายะหอดิขันธ์5บาไปยะจมาဖြစ်ရင်လည်းခန္ဓာ5ပါးဒီတထူးခြားတဲ့จมาဖြစ်ရင်รูปขันธ์ญาမယ်ထူးခြားတဲ့จมาတမျိုးဖြစ်ရင်อรูปขันธ์ญาတွေญาမယ်นังขันธ์ญาတွေญาမယ်ဩငရဲ့ตွားတဲ့အခါရောဒီခန္ဓာနဲ့ပဲတိရိစ္ဆာန်ဖြစ်တော့ရောဒီခန္ဓာပဲပြိတ္တာဖြစ်တော့ရောဒီခန္ဓာပဲ เออตรงนี้ตะบงมาจี้ไล่มั้ยဆိုရင်ဒီကလွတ်သွားတာရှိလားဆိုတော့မရှိဘူးတိုင်မှာခုနကฉีท้าတဲ့ခွေးတကောင်ဒီတိုင်ကြီးနားမှာပဲတဝဲလဲလဲရှိနေတယ်လို့ပဲတူရုဇင်ကြီးဟာဒီတဝဲလဲလဲဒီနားမှာပဲရှိနေတယ်ဒိဋ္ဌိရောမြတ်စွာဘုရားဟောတယ်တကယ်လဲဟုတ်တာဆင်ញံမပြတ်အဋ္ဌညာဖြင့် ສິນຍິນຕື້ຕໍ່ປີ້ລະຈີ້ໄດ້ແມ່ສິດີໃຕ້ແມ່ຕື້ດີນີ້ຫຍັງມາឧបມາឧបເມຍ
到处的亏气的酒呢，清凉茶间看下来亏的高呢。不如人单的话，对阿兰主公，他给他写下个耐心表达。都能口味啊，我站内地都怕了。当年我生下来嘛，没人，但那内地呢，没你的。当年我生下来，老难没命的。把那不出声，不哭呢，亏的高呢，拉着来住的。看住老物业代替，亏起的到了，埋怨的阿面的口呢，住的。阿拉的尼亚玛代替个，阿迪嘎查好比那路，阿里到呢对他的酒啊，真拿出他来帮忙路的路嘛的。亏起他的代尼呢？大家要了说的，看那阿爸呢，哪个人多？看那阿爸哈，这个系列第二集的就讲，大家要说的，那么背他，那说的，这个天下系列，大家说的，是为，这个天下系列是为啥罢了？看那阿爸讲，朋友的这里也谈嘛，这个系列那个看那阿爸，哎，你看那阿爸宝妈。我都是把要家里嘛，都冇牙膏、牙欧啥事的，一堆呢，一堆家了，这个事的还冇好服的。牙膏虽然没修，牙欧啥虽然没修，哎，你没事的，一堆家了嘛，事的留天内留心人咯，提提，今年也帮啥比，大家也提提就考了。看那牙巴呢，啥啥比哦，买烟呢，一堆的，大家也提提就考。哎，那大家也得，大家也是的，看那阿爸哈，带你呢，拉着，亏其他的带你呢，拉着，亏了高你，其中他先看下的钱，你带哪个到外来来吃比了，用车比了，没锻炼的路，朋友的路呢，看那阿爸哈，你比了，用车锻炼钱，没睡觉不，是的，五百嘛，背比了，那什么呀，提到这嘛，好了，他来帮我一个解释一下呗。那你要一看，因为啥？乱搞呢？都在这下提涨。提是看下你白老妈妈夸你呢，啊，你他没有呢？那你要是看有小男孩来家了，妈妈呢？妈妈呢？啊，这这钱比了多来打来呢，你来的。那时候，提前这样呢，送到比的不啊比到边，提前这样呢，送到比的不啊比到边。第六没收呢，我那你要看这个小男比了哪里了？也是别个在讲我了，但是也是啊，阿拉没话那边提着，因为不得米的，那个朋友的这个嘛，因为内幕表示下来的对比了，再那都没说，不对也拉起来了说，这个因为是啊，结果没面啊，为啥个批给他，加他批的，啊为啥也上月的给啥个，不是不对啥的那拉大的对吧？不对，啥人拿拉大说？阿曼我们面昂碰过钱给啥些的？啊，为啥个阿曼们面昂乖巧的看见了？阿曼们面昂无所谓，阿妈我面里的是这边表。阿曼我们面部面乖还真有表里的，是吧？都面乖还得给偷卡片了呢，谁一堆的嘛卡片呢？都卡了片。强大的是的对的面的强大的是的自然的面的现在的是强大的路面的大家不如这里强大的压钱的等哪个因为表达的看见了等哪个路钱了大家不如为啥呢等哪今天可以讲路钱要把钱了路的是的干的压力判定了这个路那边当地要我来是看看路来没需要来把多了比如你家的路这个时候这里一切你的看到我们路来没需要当地要可以嘛多你家的一对象要说这个路来的波呢听都等好来的大家的比如路来给我们把路来没得说这个马地亚被鬼一往的给他玩呢大家不如阿龙来呢，见到伢八张手都是，阿贝看呢，他刚睡的，不睡起的。
ตั้งแต่มาเวกันนั้นตั้งแต่สิ่งนั้นเป็นสุขีได้ที่เราตั้งในยาจีเรามาสิ่งนี้สิ่งนั้นสิ่งนั้นเราละไม่มีอะไรเอาที่นั้นเวทเวลเลยเลยเช่นนี้ดูแต่ยิ่งสงสัยผู้ด้วยพากูชุ่มเย็นมาเลยเลยสุรุษีตั้งแต่สิ่งนั้นตุ้มยาสิ่งที่ผมมองกูสิ่งเดียว กุศลเลี้ยวอภิคณาลุสุอเมียนไม่เปียกกูเดียร์ทูจาร์เองเอาล่ะเส้นเส้นไม่เปียกตัดที่กับบีโรตมารีสวาเรตัดที่สวาเรเนี่ยกุศลเลี้ยวปิสวะคิดได้บ้างพัมมันทัตตาสิญญ์ต้องได้บ้างกุศลเลี้ยวมีอันจีบ้าง ทีนี้เอามาเมียสอบยากเมียอังกฤษใครหน้าบารุงเสียดีกว่าเราจะมีดังใส่ดังตั้งกี่เลี้ยงราเกน่าทอดีน่ามอหิฮอริเซเลียเนี่ยบางสิ่งจะเล่าราเกทอดามอหาสุดเลยอากุโรยี่ดีดีเนี่ยยี่ทีดีเลยดูเซเลียยี่นี่ละวะลาลุสุระยี่มันไม่ดีเนี่ยกุเซเลียคิวเซเนลุทเนียไม่คิวเซม สิทธาผิวเส้นเนี่ยบางวันจะมองมาเก่าเนี่ยกูยืนเนี่ยเสียชีวิตถ้าลีลาไปสิทธาผิวเส้นเนี่ยลูกพี่นี่จ้ะเนาะแต่ก็ต้องกู้สิทธามาแต่ถ้ามูรีสิเนี่ยไม่ผิวเส้นยี่ปันเนี่ยมูรีสิเนี่ยสิทธาไม่ผิวเส้นอามาไม่ได้มูรีล้านนี่เลยสิไม่ผิวเส้นยี่นี่เลยเออวัวซาร์ยี่นี่ได้รู้ขณะกูมายี่ปีนี่ละ ยิ่งมุ่งชดดันเส้นเส้นเจียพูดเสียจ้ะยิ่งแม้กันยิ่งถ้าวุติเลยอดเว้นมันยิ่งดีแล้วไม่ดีอยู่เลยไม่เส้นยิ่งมีอยู่ถ้าจะมุ่งยศเสียถ้าวุติกาถ้าเส้นยังใครนะแต่จะมุ่งยศเสียพอเรื่องเดียวสิ่งกูติกาถ้าทำวิหารุเดี๋ยวช่วยยศเสียวิญญาณวาระสิ่งที่กาวาระธรรมะลุวาดีลุที่ลุกเจ้าเจ้า ตัวเป็นสัตว์ยากะสิ่งที่กาวิญญาณวาระโอ้ยวาระลูกวิญญาณวาระสิ่งวาระที่เราพามีมาพบเจ้าเลสีเดสิ่งเลสีเดตัวเราโยนเลสีโยกุปัญชาติโยมเดียเมผิวเสียงลวงมากระโดดสิ่งเดก้อนเลสีเดตัวเดียวลวงมาตัวเดจีกว่าลวงมากระสิ่งเดในความพิจารณาเลยเวมาก้อนเลสีเดเว ก้อนเนื้อสูญย้อนนี่ละสิเอริสิทธิ์เหรอมาก้อนอะไรเพื่อชาลูกก้อนอะไรตัวบางลวงท่านนี้ว่ากันลุ่นละไหมอีเดียวอภิคันนั้นตะกันสิทธิ์เป็นสุขีเดวันเส้นเส้นแบบนี้กุศลเลี้ยวกุจีบีละเส้นยันต์ตั้งแต่ขาดฮอริสิกเลียเนี่ยบางยาสาราการอดามัวริล้อมมูลละเกเรเงินวันนี้เกเร สิ่งกูพิเศษลูกใครนะปัจจุบันพิเศษลูกใครนะเราลูกสาวนักศึกษาดีแล้วเนี่ยสาวจ้าอยู่ที่อาจีเงินน้อยอยู่เนี่ยตัดวารีอ่ะเงินน้อยมูสวัสดิ์ข้านาโกยีอับเราเงียบไปนี่นี่เงี้ยจะมาโมบุจิตอาจจะมาโมบุใจอาจจะมาโมบุยุคข้านาโกยีเงียบไปนี่อยู่เนี่ย เอเบเซียยังมาไม่พูดยินน้อยวิโรมาตัวอู้เอ้ยสิ่งยินน้อยเห็นเราเปล่าเพื่อโยกตันเซียนผิวเซียนนี่เปล่าเพื่อโยกช้อนนี่สิ่งยิบันนี่เลยเช่นเนาะเงี้ยรู้ใจสันนุปิดตาลุสระไปก็ยาวประมาณนี้ดีจ้ะแล้วสิ่งผิวเซียนเราบอกล้อนเนาะเงี้ยจีเรลุที่ตัวดำตาวดีก็ท้าวิโรฮอร์ แต่ในประเทศวิโรนั่นก็เนี่ยมีอุตุนิยมเงียดในประเทศวิโรพวกนี้เราเนเธอร์แลนด์นั่นไงวิโรมาเดนันโบชายยาวตัวมาแต่ยันนี่มาพูดว่าตอนนี้ลาดูพูดว่าตอนนี้มีคนอยู่เมียจันทร์พวกนี้เราตั้งในนั้นเราเชื่อ Jadi, ada mah? Jadi, mana dah siapa kalau dia?
哎，对没？不是把它牛的米掉，那当然牛的米掉，但是都牛。这个没空的这个没的，先别的。也说别好的地下的，比如哪样的地没？谁够偏心让他没是的，这都好来的。那这边看来呗，谁哈？这个哪里一边嘛，偏比别大的路来好来的。哎，那苦皮苦皮多的谁来？不是老比较偏心让他嘛肉的，对吧？都追不来呀，偏比别大来的，米嘛嘛没来着过啊。啊，苦皮比苦皮多的些。都有飘香老虎，前面也来过。别说老比飘香老话的了，都南来过的，下到新疆吧。慢来，这个飘香老出来了，也是变好了，好的。这下老人家呢，苦逼苦逼，慢来了。哎，你别多的，这个也是变飘香老干的毛不？谁说的都有老大人的皮肤三样三样讲的也讲皮的讲的也是的天没七个你看家的讲的也那可有标啊没说有你多么的地卡的 wise attention 慢跟那你让那新年身上目啊有你多么的地卡的 unwise attention 慢跟那你让那新年身上目说的第二年多么的地卡拉，第二年多么的地卡拉是，切看比较谁的还撇了。第二年多么的地卡拉，谁他妈妈母，谁妈妈母说了些，阿古都谁的撇的，阿谁妈妈说些，出生那古都谁的撇的。哎，谁出生让他说的，慢慢干呢，阿谁有，拍下比较，慢干呢，阿谁呢，啥出来了些？慢慢干呢，没飘身呢，谁的呀？塞皮了，没飘到外呢。飘身呢，谁的以为塞皮的？一旦我一年没面上边，谁飘身往他了飘啦？别多的谁没有来比飘往楼里的么好不？别多的谁个？别多比，不罗么飘往楼里面有，别有楼里面有。哎着，谁飘身人讲讲的要飘的，要你到那里干啦？我秘密的那么提少。要你到那里干啥事？乱接我那个。等干啥的？阿里也没瞄着的，我先人先在那里，要你到那里干啥的？哦，尾巴在那尖尖的口尖里了，要你到那里。过的那么老板们这样，老板们这样，毛们这样，天天烧小米了，对着先人里了，要你到那里干啥的？现在阿勇那个姑娘了，那段时间阿勇来批的，批哪位没了？阿勇也得把我心情生产比明天我明天明天六满的六千那边可能多大不算不啦他休息上楼的宝贝是家人来家人家人六满的地一边讲除阿勇妈妈多大不不啦蒙地不不啦家人的宝物地里的一边讲没话说的没地里的宝贝不啦不说他休息上楼的宝贝是第六先讲那都是讲讲方法没啦里里啊嘞哦，哎嘛的，我没来得没工的苦吧，喏，谁出生养他的是啦？第，撇拉的谁来有出生养老的毛不？没出生的谁在的孤单的嘛？没撇哦，高面的教的阿里，慢干的对对的理解目的呢？谁个出生养他的就不要了。哎，过来问人家说的啊，过谁个成年都能记？新年到那边了，其他国家嘞，要你到那地干啥？我是厉害，当年阿妈阿龙西里阿说，拉咖里、托咖里、摩哈里，慢慢那里、吉里达里呢，云南比了日本里嘞，说那个新年到那里全偏嘞，罗巴里、托咖里、摩哈里说偏不拉呢，都把我识念了，大家莫低头点嘛，别说的呀。东京都嘛了，地都等嘛地，不敢睡的，一说起的，故事里有新年嘛，新年嘛呢，特特彪。我一个也不挖蛋的呀，那不得的。那么讲三节目，第四个呀，把讲新年开那都说，老家也三节目的呀，都要看你你的啊嘞。
Ubu mali de kuu biya de miya sa biya. Yanu sarana so de lele biya de ba chi ka cha chi de kuu miya bu ja de la. Kuu kei so na sarana so mu ba yamba ba chi ka cha chi de ye biyo. Ya de ka so de ka le biyo biya da. Emi dan tu san ne ba chi biya bu e ji bo.အဲ့ဒီပြီးပြပွဲကြီးကိုဘယ်သူကလှုပ်ထားတော့ဆိုသင်္ခါဆိုတဲ့ပြမနာခိုင်းတစ်ခုကနေပြီးတော့အမှန်တန်စမ်းကြတဲ့ပကြီးကကြကြီးကိုရေးတယ်ရေးထားတာကကံကိုတရုပ်ဖော်တာဒါလှုပ်လို့ရှိရင်ဒါမျိုးဖြစ်တတ်တယ်ဟုတ်လားဒီကုသိုလ်လှုပ်လို့ရှိရင်ဒီလိုအကျိုးတွေရတယ်စပါးစွဲကောင်းမှုလုပ်တဲ့ပုဂ္ဂိုလ်ကလက်ပြေမှာဘယ်လိုခံစားရတယ်မကောင်းမှုလုပ်တဲ့ပုဂ္ဂိုလ်ကငရဲမှာဘယ်လ
ก็เนี่ยลุลุเอาหนูสอนเรื่องนี้เนี่ยสารณะสอนเลยปจิกาจีเนี่ยพยายามเลยเถอะกันเล่าไปบีบจ้าสิเลยเอร่าหูสารณะสอนเลยสิทธะสังเจริญปจิกาจีเอร่าจีกูมีมุจจาลาเลยสอนยานี่ก็มีมุวาเรียบยาเลยเอร่าลุสังเจริญลาบาเรียบปจิกาจีอ่ะพานะจีราดูสิที่สิเนี่ย ที่วิจิกาจะจีพิพัวสิกูบีโรจีระพิจิตรเอริวิจิกาจะจีสังเจระฮะดูจังสังเจระรู้สึกสิกสิจังสังเจริญเอริโลสังเจมุโกพันนิไนเนสัยฮะตุเรสาบอมยาสังเจเรโลตุลกิอานะกุศลีโกกุศลีนิโลชินสิจายสังเจมุริโอเนตุยสีลานัยเนปองอารมณ์สังเจเรแต่จังโอเลกุศลีโอกุ ฉันสมัยจะสัญญ์ตรงนั้นบ้าดูสิเลยฮะนี่บอมยาสวะแต่การเราทำมหารีเนี่ยนี่นั่นนี่ระบาดล่ะดูสุราห์สัญญ์ตรงนั้นปีบ้าแต่การยศสัญญ์ก็ตัดวารีเรื่องมันจีจาร์เลยตัดดาลโลกาอีดีกูจีเมสุโลชินอเมียวซานเลยมียาสุซานเลยสังเจซงสุราห์ปัตตาดวารีตรงนั้นเตริสัน แต่ที่สันตัดวารีอ่ะสังเจสงเวที่เป็นมิจฉาเนี่ยกูมีมือเลยเลี้ยงยาลีรีเวจีเวเลี้ยงยาลีกูเลี้ยงลาบีก็ตุ่ดีแต่น่าเลวนี่เรื่องดูดีสิเลี้ยงยาเย่ต้องเป็นเลี้ยงคู่เวจีโอ้ปีศาจก็สิกูบีก็เชิดตาท่าเลยเลี้ยงยาการละมิวมิวเนี่ยเลี้ยงยาเย่ต้องเลี้ยงยาไม่ต้องมาสังเจแต่เลี้ยงยาเรื่องล้านเลยสมมติเป็นตัดวารีเลยจีสังเจอะไรไม่อาจีเว งาดีจีว่าละงาดีเรามาเลยงาบุมิวส่งเนี่ยไม่ต้องสังเจตยังมิวส่งเซมิวส่งปงตระมิวส่งตัวเรื่องโลกาจีอะตะโกนลงมันยันในนั่นเลยเว้ยแต่ไม่ต้องมาสังเจตตัวเรื่องโลกาจีไอ้ตัวเรื่องโลกาจีดีลูกุลุสังเจตเนี่ยอะไรฮะไม่ต้องเล่าถ้ารู้สักสิ่งที่ขันเนี่ยการันต์เลือดตัวเราดูที่ลมยาสบยาไอ้ตัวเรื่องนี้สังเจตอะไร ไอ้ที่เราสังเกตได้เพราะว่าอยากเสียดเด็ดสิ่งกับผู้มีสังเกตเนี่ยถ้าเช่นเลี้ยงอะไรก็หาหัวเรื่องอะไรอยู่งานเลี้ยงอันนี้คลีนเนี่ยวานี่เนี่ยจ้าบีโร่ดีไซน์ลีก็คือสูบีโร่กูใจเด็ดดีไซน์กูสูดาวอยู่ละล่ะมีเสียสิดูเรียกอะไรลูกกูใจเด็ดดีไซน์กูสูดาวน่ะเข้ากันละมั้งดิเนาะดูเรียกดีไซน์อะดูดูเวลี ยันหน้าอันนี้ท่าลายจีนดีไซน์เนอร์ดูเลยตัวเล่นนักข่าวชาวนานักข่าวพิจารณาสิ่งนี้เนี่ยจีรานี่ยดีราสิ่งนี้ยังลงเจรจาเจนาสิ่งนี้ยังคงทูรานี่ปารานี่ดีลูรอดีไซน์เนอร์ยังไม่พอตัวต้องปงตระหนักทูรูเลยลูซาร์เนี่ยเอร่าเรียนทำเป็นสุดดาวอยู่แล้วนะลูกสาวไม่พอดีไซน์มาเลยยาวนี่ก็ทำเป็นสุดดาวอยู่แล้วล่ะสาวไม่พอดี ถ้าเป็นตุลุสันเจระฮะพระเจ้าสันเจระรู้สึกย้อนนี่เดอเมียวซายสันเจมูลุเปล่าแต่ในสันนี้สันเจมูลุตามุย้อนนี่ติดท้อสิจาวาวเนี่ยสิจาวาวสันเจเรเช่นนี้ที่เรียกว่าย้อนนี่ติดท้อย้อนนี่สุดเลยเมียวซาจังพิจารณาดูส่วนดูเมียวบอกย้อนนี่สุดเลยดูเมียวเนี่ยส่วนดูเมียวเมียวเนี่ยส่วนเมียวเมียวเดียร์เนี่ยเดี๋ยวเราทุสันนะ แต่ช่วงยาวดีอ่ะออกมาเลยยันนาอ่ะตัวช่วงยาวเนี่ย
นักข่าวช่วงด้วยยินเนี่ยมีอยู่เลยสิเดี๋ยวมีตัวเราส่งออมยิ้มบุญเนาะมีอะไรตัวเราทุกสิ่งนักข่าวมวยผิวเนี่ยมีอะไรสิเนาะผมเลยชาวบ้านส่วนใหญ่มีอันนี้ยี่เดียสิมวยอันนี้ยี่เดียรู้เนี่ยตัวเราดูเลยแต่ช่วงนี้นะตัวเราเลยลู่ตะรันลู่ลู่เนี่ยนะข้าช่วยยอมมีอยู่เลยสิมีอยู่ส่งนี่แหละเราเอร่าเรียดทำเป็นสุดท้ายอยู่แล้วล่ะ สุดท้ายมหัศจรรย์ย้อนนิติดาดมิวยูไล่เดลูกย้อนอ่ะบ่ดูเรื่องมาเลยมิวยูไล่ด่าเขาเดลี่ดูเรื่องมาเลยเว้ยไชนีสส่วนหนึ่งไชนีสมิวยูไล่ก่อนอ่ะฟอร์เรนเนอร์ดีนาวดังอ่ะดูเรื่องยุโรปยุโรปเยนีส่วนตัวเองมิวยูไล่ตัวละพม่าเรียกพม่ามิวยูกลาเรียกลามิวยูไล่ตัวมิวยูไล่ไปรอดตายอย่างเลยเว้ยกวนตัวเลย ปงตะแรงนี่เลยก็เห็นละดามโยโย่เนี่ยใส่เนี่ยลูกเดียวดีเมย์ก็มวยเห็นที่ยกเลี้ยวทั่วละดีเมย์ฟีเนี่ยลาตันดูเลยยกทั่วละเอร่าโยนี่ลูกเดียวนะโยนี่ตีดอสิดาวาโอเอร่าสั่งเช่นบุกโยนี่จ่อพิจารณาสุดแต่พี่โยนี่เจ้าอาบารมอากุลโยนี่อามิโยนี่ ชิดตัวเราดูจากนั้นสิการมาตีจ่าโยนี่โยนี่จ่ากันยังพิจารณาแต่ยังเอริกันก็บ้าจังสังเกตอะไรนั่นสิสังเกตเลยสังเกตดูดีสิ่งก็ลองสังเกตอันนี้เราไม่ได้สังเกตนะสิไม่เบี้ยวเนี่ยนะกูต้องการบุตรสุบังพิลูเดียข้ามาดามาเลยดูดีอาตุนีจ่าเราไม่เข้าหูแต่ยังว่าวิ่งมาเต็มท่าเรือบกุฎีด้วยเลยแต่หน้ากางหูเราเดียสุดเลยข้ามา เอชิการ์เป็นพี่เอ็มเอสเลยลูซี่เอาสิสิ่งที่ชิมิโอเป็นตัวไหนเนี่ยแต่ยังไม่รู้เอชิการ์เป็นใครชาร์มาคุณดูสิ่งกูเชื่อคุณดูใครได้เลยสิ่งกูสุดท้ายบารุงสุดท้ายจริงจริงอาเป็นพี่เอ็มเอสเลยวันนี้วันดาสุดท้ายคันซาเจชินาสีแดงเนี่ยวันนี้มุ่งมั่นเชื่อผู้สุดท้ายคันซามุ่งเนี่ย อุปการ์ตอมนาดานเนี่ยอุปการ์ขันสามุนนักคือไม่ดูฐานะก้ามุนเราได้ใช่ไหมแต่ช่วงวันตะไลเลยสิแต่ช่วงเราเสกปูมาไหมขันสามุนเลยอ๋อเอรุลลาดูสิตู้ยังเสกดูจ้าเราเดียวนั่นเดียวเอริขันสามุนนักคู่กูไปเด็กขาดพี่มีรถแต่ช่วงเส้นสัญญาณเลยอุดีเลยแต่ช่วงเส้นสัญญาณอุดีไม่เท่า เส้นสัญญาณสีลายยานัตตาไม่เยอะกว่าเส้นสัญญาณไม่ใช่กุศลยานาวิบิวนั่นคือวิบิวนักคุณเนี่ยยานสีไม่ใช่นักคุณเนี่ยมีอะไรเลยใช่ไหมนี่ก็เนี่ยมีอะไรดอกเลี้ยนะพ่อโอ้เสียเช่นนี้เลี้ยนฐานะก้ามุลเราเนี่ยเช่นเลี้ยมาเสียกันเลี้ยมิวเช่นตอนนี้แต่ถ้าเป็นกุศลเลี้ยนอาจจะเดียวแท้ๆมีมีสีเดียวแต่ช่วงปกติเราแท้ๆมีมีสีกูกูกูได้ดอมเบี้ยมาอันนี้ก็ลาวาลูกใจเอาลูกได้ดอมมาอ๋อแต่ช่วงเจ้ากูแรงกว่าสิบป
ถ้ามีมูเนี่ยไม่ถ้ามีมูนักคุณเนี่ยทับไปแล้วเลี้ยวเนี่ยเนี่ยมีอะไรกันจ้ะสิบเจ็ดอ่ะมาคุดุสิบเจ็ดคุดุแต่เดี๋ยวนี้เดี๋ยวมาดูสิ่งที่มาดูสิ่งที่มาคุดุเช่นตัวเองไม่รู้สิ่งที่มาดูรู้สิ่งที่จะเป็นมัวกว่ามาบ่ดาราชิกาอาบิ่งคุยละที่เด็ดทักคุยออกมาสูมีอะไรอย่างไรเดี๋ยวบ่มาคุดุสิ่งที่แล้วมาคุดุสิ่งที่กูกำมาบัตรเนี่ยทักคุยเลยดีบดีเนี่ยทักคุยเลยสู อันนี้อาจจะมาคุดดูสิ่งเดียวมีอะไรสักพิเศษบ่ไอ้ล้อมาเช่นลูกเช่นเนี่ยดูดูเว้ยดูเรื่องสิ่งเดียวมาล้อมาลูกเช่นเนี่ยสิ่งเช่นไรดูดละสมดูแต่ชัวร์วันเมื่อวันตาขันซาเร่ขันซาเร่ขันซาเจสิ่งเดียวแต่ชัวร์วันตามูมาเช่นซาเร่ขันซาเจสิ่งเดียวตอนนั้นเนี่ยอุเบกขาไม่เว้นเนี่ยอยู่ซาบอมาชีขันซาสิ่งเดียวไม่เว้นเนี่ยอยู่ซาบอมาชีมาขันซาสิ่งเดียว ไอ้ที่นักคุณเนี่ยนี่ก็ขันซาเจนนักคุณทำยาวไรลูกเชนเลี้ยงกูเพี้ยดสิทำยังมูสีแล้วไม่สีแล้วเนี่ยทำยาวไรลูกเชนเสกุเพี้ยตัวเลยอ๋อรอบ้าเพี้ยลูกเชนเนี่ยเป็นสิมิวทัวร์แล้วไอ้ที่รอบ้ากูเวทับบีอายุชาวบ้านเนี่ยยาวไรออกมาละมีอายุเพี้ยดมีมีรอบเพี้ยทัลละจ้าบีรอบเพี้ยทัลละอันนี้อายุมาสิมิวจ้าอายุมาสิมิวอันนั้นอายุเนี่ยบัดเดินสิมิวยาละอายุเนี่ยบัดเดินสิมิว
ด้วยตัวเนี่ยอายุเนี่ยประเดี๋ยวเราเรื่องเนี่ยเสียมิวส์ห้องอายุชาวบ้านเนี่ยมีอะไรเราไม่เสียดีมีอะไรเพียงแล้วเสียดีอ่ะเพราะสั่งเจริญเลยเดี๋ยวเนี่ยเดี๋ยวมาดูนั่นไอ้มาดูนั่นเนี่ยเช่นนี้เนี่ยเสียเราสั่งเจริญด้วยจ้ะเพราะว่าอะไรเราสั่งเจริญเพราะว่าเราสั่งเจริญไอ้ที่สั่งเจริญมูอาลูกไปดูเราทำอะไรเราเสียเสียไปเราได้ แต่จะบอกยังสั่งยากูเสียเลี้ยวยังไม่เปลี่ยนสิ่งนี้ต้องได้ปีบ้าหรือเปล่ากูเสียเลี้ยวมากูไม่ได้รู้สึกกูเนี่ยอันนี้ซ้ำกูไม่ได้รู้สึกกูจะเอากูไม่ได้รู้หรือเปล่าเนี่ยดูดูไปพอดูดีอ่ะกูจะเอากูดีแล้วสิไม่รู้กูจะเอาไหมกูไม่ได้เว้นนี่มันอะไรเปล่ามาเว้ยยังมีอะไรยังด้วยใครอ่ะเนี่ยกูจะเอากูดีแล้วสิกูจะเอาไหมกูไม่ได้เว้นนี่ว่ามันอะไรเปล่าแล้วเป็นที่ยินดีเปล่าจะมาสิ งานไปดูเป็นมาไม่ได้เป็นคนนี้ก็ไม่ได้นั่นไม่ได้ไปดูทะเลาะไปเจ้ามาไปดูเจ้าดูแล้วกูใส่ใจมาในเส้นบาลีเช่นนี้เลยไปรู้เช่นนี้สิเลยไปว่าอะไรสุดกูไม่ดีเลยเจ้าดีเนี่ยยี่เลยกูเจ้ากูไม่ดีเลยกูเจ้ากูดีเลยเช่นนี้จ้ะไม่ดีอยู่เลยไปอะไรเรื่องสุดไม่ดีกูว่าไปว่าไม่ดีจ้ะเนาะไปตัวมาเรื่องดีเลยไม่ดีเนาะ เออหลูแล้วก็หลูเรียกพี่อันนี้ด้วยจีเมสินดีแล้วเนี่ยไม่ดีแล้วไม่ดีแล้วเรื่องกันยากตุ้มยาเจ้าไม่ดีจะหนีไปสิกูเจ้าหนูกูตีเอาหลุดเด่นเนี่ยพอเอ้ยเราจะมาลูกกูเจ้าสุดเท่ไหมแต่เช้าเลยไม่ดีจะหนีไปสิเอาละตัวเป็นเช้าสีเลยไม่ดีจะหนีไปสิกูนักเขาเนี่ยก็มวยลีรีเป็นเช้าสีเลยไม่ดีจะหนีไปสิ ยังคงมวยลีรีเป็นเช้าสีเดิมยังดาวมวยลีเป็นเช้าสีเดิมไม่ดีจะหนีไปสิที่เดินที่ไรถ้าเราพาเลยเลยสิงั้นแต่หน้ามาเราว่าได้สีนี้เดล่ะเราได้สีนี้เดล่ะมัวได้สีมามาหน้าได้สีนี้เดล่ะอีกอะไรไม่เสียอะไรสีนี้เดล่ะไม่ดีเดมุล่ะดีเดนเออเราดีอยู่ที่อย่างจูซ่าที่อาชูเรศอะไรที่อย่างเราใครหน้าไปยังสบายได้ที่ดีสิงได้ มะก้อนอะไรสูบเป็นเนี่ยอันจูซ่าจูซ่าอะไรสูบอะซาทูอะไรไปก้อนอะไรอะซาทูไปมะก้อนอะไรอะตัวอะไรไปส่วนสูบเล่นลูกยังลูกสิเล่นยาวอะไรลูกสิมองเบี้ยวตาคุดตัวเนี่ยอากุดตัวสิคุดตัวลายอากุดตัวมิสิอากุดตัวลายกุดตัวมิสิตัวนั่นคือว่าใจดูเนื้อลูกไม่ยากมะก้อนอะไรสูบสุดอะไรเส้นด้วยล่ะมะฮู้แต่จะว่าก้อนอะไรลูกสิมะก้อนอะไรตัวดู สาธุวิดาเก้าหน้าเนี่ยสาธุวิดาเจ้าอีเดียสาธุเทศน์อะไรเดียวเดียวเองแต่จะมีสัตว์อะไรที่ต้องดังแต่จะมูเรศิหาลองสังเกตุดูจังกุศลีกุศลเส้นเส้นแบบเส้นยันต้องได้บีบอะไรเส้นยันต้องได้ปุ่งต้องได้ลีลีอยู่มีสัตว์อะไรหัวเราะที่กระดาษบีดังเส้นดังบางกิเลสดังรักินาดอดินาโมหินาที อีดังสิ่งใดอีกหลายสิ่งเลยฮะที่กระดานชีสอดอกาลปะโนรากินะรากาจินโดดินะโดดาจินโมหินะโมหินะตั้งกิเลสเห็นยินวันนิวาลาสุราบุรากระดาษโมหะพิเคเรบวาริยาเลมยาเรคุเลพชินทีเดิมเลยพิเตจีเนียเลมยาเรนี่เอราดิมัสยิมเนี่ยมัดดีวุสโลชินตั้งเชียร์ลูกผู้จูซาบะมาจูซาบุ มาสิ่งนี้ไม่ดีไม่ดีแต่สิ่งเหล่านั้นเราไม่ดียินว่านี่มันเราไม่ดีแต่สิ่งเหล่าผู้ตาท่ายึดเดชสุราเราไม่ดีบ่แต่จะว่าเรื่องยาสับยาคุ้มสิ่งนี้กูยินว่ามือสุราดีกูดีแล้วจูดาบาลุสบีนี่ไปเลยแล้วสมัยยาสับยากะสิ่งนี้ไม่ผิดหรอก วิปัสสนาจริงๆนี่คือนั่นแหละก็น่าตัวมาลาเรตัยยศอาญาฮอร์เรปารุสุยพอยุโรดเรื่อยมาสิ่งนี้ละโยวีเรนัตินยันติงคาระวิญญาณัสขันงาวาสิโยลุสุไลทันเนปอยุโรดเรื่อยดีอามะกูมามีสิ่งนี้นั่นสิ่งนี้ยศินันนันเลียกูสุราดี ที่ขณะกูยิบก็ตาจีเลวาสิเลยทุกตาจีเลวาบอกมาเส้นสิเลยเอริตาจีเลวามาอันนั้นสิเลย
Dajiliva ma yada shire, Dajiliva sure, di sivida oza da shire, atakala yo shiku. Eriva di adashi di nevo, tadalele pian pian biro pian nevo, taku piu nire, sivida nire sura shire. The Colombian ambiro nire, sivida nire sura shire, ho gugu. Oh, mute me, my mute me, pitch your music. Mute that in my mute up, pitch your music, so that. Pawa you did, chicken is it? Say good. Now, I say good in my conaga. Pima, I only in a set of book. Yes, he is in Naji, Nakaunchi. A gilo, so that Jamaica, I only will find you nine up your. Yes, he none of the yako loser it. But that I will marvel tell it. Say Nago. Every time I come, also I don't look for it. Oh, every time I hurry out, so that say ye chipoya, say ye mea, these eighty nadiari, me be up here, hurry out to you, so I see. Not a car, to you, the woman, me be up here, but that's so that you see. I don't go like that, Kajano, you're such a cushy. Every you're such a goody. Again, we better not, I owe. We better not shoot it, Pokura, and Pokura. We better not, I owe a ship. Rupa break a hot yoku. Madaya met, I owe you, Dibe, Nevana yoku, Seshikus. Mamadita by yoku. Don't ask me, I'm a yodipo. You'll never say Shibano, so we better not shoot it, come. You'll session you with Sua. Mamadita by yoga, Seshiku. ตําเมตนุปกะตองเนี่ยเอ้อติญญาภิญสัญญินตองน่ะพี่ตติริสวาอาริตมาริสวาอาริญญาสวาอาริเนี่ยแท้ๆสัญญินตองน่ะลูกมะเมยได้ตบอริเสยได้ตบอริกูมีมุยาติที่ยุคเสชิกุสัญญ์เอ้อเราก็เมษะพยาก็รูปังลุติโลฮอดาพ่อพี่รู้ได้ด้วยมาที่ยุคติชี้นี่เด้อะไรยุคติเนี่ยปัตตะวิเมษะพยาก็ยะหันนี่กูชินเลออมมีกงทุบเด้รูปังไนสังวาอะนิสังวา ไอ้นิยุติหาผิดลาปีได้นอกชี้นี่ดาตีเมยนี่ดล่ะโตหมดผิดลาปีได้นอกเปี่ยวตัวดล่ะเนาะนิสสะสรแล้วอนิสสะสรทีตะบอนี้กูจิอนิสสะอนิสสะสรไม่เหมือนสรตัมมันบาตาเปลี่ยนไปแล้วเปล่าเลยสรอนิสสะเนี่ยอธิบายก็น้าเลยมาบารู้สิอนิสสะสร อหุตวะตัมโพติณกูรุงก็ชื่อนี่ดาบ่ถูกแค่เนี่ยอาจารย์ตะคู่จังผิดปอล่ะสายาอาจารย์ก็หนีไปแล้วผิดล่ะหุตวะปฏิเวธิผิดล่ะไปได้นอกเลยลงมาเปี่ยวไปตัวเลยอนิสสะเนี่ยตะบอกว่านกูว่าชื่อนี่ดาบ่ถูกสายาอาจารย์นี่จังผิดล่ะเด้ผิดล่ะไปได้นอกลงมาเปี่ยวไปตัวเลยดาวอนิสสะละขอ นกว่าชี้นี่ดายีก็ไม่ชี้တော့ดาบอกว่าไม่ฮู้นกว่าแลชี้นี่ดาไม่ไม่ผิดขึ้นกันตะเนียมาชี้นี่ดาไม่ฮู้นอกผิดละปีได้นอกแลดีเมียนี่ดาไม่ฮู้ดาหมดฮู้ตัวอบาวะตอลูกสาบิจังกันนี่มาอเมียนั้นสุดฮู้ตัวอาจารย์เนี่ยไต่ใส่มาผิดละปีได้นอกอบาวะไม่ชี้တော့อูเด้ลงมาเปี่ยวกวยตัวเลยอุปมาบาเนี่ยอุปมาสร้างสัญญ์นุญาณสุด สีดีลุถั่วปอละได้สีดันเล้เนี่ยឧបมาทาไปแล้วฉิเนาะสีดีดาลูกดิอารมณ์จ้าวุได้สีดันเล้สีดันเล้ฮะสว่าโดดีมาซะคอลองทุ้ยคอลองดันเล้บ่คอลองดันเล้ฮะคอลองเนี่ยมาตะเกยสีนี่ดาล่ะซะบ่สีอูอตังก็สีนี่ดาบ่ฮู้ เจ้าแม่ก็อาจารย์เตียรี่เนี่ยป้องส่งไล่ได้คําว่าคาลองตีได้ดุษีได้ตีได้ปกุษีได้คาลองชื่อไอ้ตรงนี้ป้องซะไล่ได้คําว่าที่คาลองนั่นนี่ปอล่ะอาจารย์ก็มีอยู่ปีมาปอล่ะปอล่ะปีได้ไอ้อตันนี้หาตีเมียนี่ล่ะสอไม่ตีเมียก็เปี่ยวตัวไอ้เราก็เปี่ยวตาอนิสสะสออาจารย์ก็มีปีแล้วผิดลาปีได้เนาะลงมาเปี่ยวไปตัวได้ไอ้เราก็อนุกระ Tautama Soyin Yasavya Anuradautama Hora
อาหุตวะตังโวติหุตวะปฏิเวทีเดอาหุตวะนะกูก็เป็นยามะชินีรามะหุเคเนตังโวติจ้องใจใส่ลูกพี่ปองละเลยหุตวะจ้องใจใส่ลูกพี่ละบีเดนเอามาเลยเวปฏิเวทีเจ้ากูเวบีรตัวเลยดูเทียร์มาเนี่ยปฏิบีเอเดลุเนียนเนียนลุเชนถ้าอันนี้สามเนียนเนี่ยลูกเจ้าเนาะ พออีรุเรื่อยๆตั้งนานมาชีเดียวดีนั่นดีอาลุมาติได้ไหมถ้ากูมีสัพยาไม่กงทุกข์ได้รูปันนิสังวะอันนิสังวะโยดีอาทาวราชินีเดชีเดียลาชีลาบีเดนอพยตวาราลาสโอยันนี่ก็พิจารณาอันนิสังวะพยาชีลาบีเดนอพยตวารามาทุกทุกเวอีรันนาอันนิสังวะอันนิสังวะด้วยตั้งนานมาชีเดขันซาเจจิกาโยขันซาเจจิกาเลยเจ้าได้ใส่มาปอลาราวะเข้าได้ไหม ลูเรมาพิจารณาชั้นยิ่งวันต่างมุสุเรขันซาเจก้าเมียนั่งสีน้ำมันหมกเพลียพิจารณาอายุนี้เนี่ยด้วยวันต่างไรต่างเนาะวันนี้เสียอายุเนี่ยด้วยวันนี้ไรต่างไอ้ที่ขันซ้ำมือเลยใช่ยังเจ้าหนุ่มบอลาบีเรนเอาตีเมียนี่เดี๋ยวเราสมดีมีอุปยตตาเถอะทุกเวทีนี้ลูสุเรสิ่งที่มาอายุเนี่ยด้วยมัดเด็ดบ่ถึงขาราลูสุเรสิ่งสุเรจันดุยเด็ดบ่ดีวิญญาณลูสุเรดีสิ่งเด็ด ดาริอาเลเวนิสาลาอานิสาลาสันอานิสาไม่มีผู้สุรติจาริทุตันนามาชินีเรยูดิอันนันดิอาริโยวิรณาติญาติงคาราวิญญ์สุรามันมีผู้เอริมาเมียสัพยาอิมันมีผู้สุโลจินเสด็จนิสันตันเดียวกันเอริมันมีเรฮาจินัสยามะกามูเดอเมียดังพิบีเปียนนิเรตบอจิกะนิสันนิเรนาวเสด็จเปียนนิเรถ้าจะมุดทุกข์หรือเปล่า ดูเรื่องนี้ดูของใครดูทุกข์ซาเซียมิชิดูทุกข์ที่ทุกข์เรื่องเปล่ามาพูดเนาะพี่บีพี่ตัวเร่ตบหัวจีก็เส้นเส้นไม่เปียน่าเชื่อในดีด้วยจ้าโอ้ทุกข์ยิ่งกว่าลาลุที่เราเปล่าเนาะทุกข์ยิ่งเราเปล่าเสด็จทุกข์ฉันทุกข์ทรานัตตาเอ็งรู้พี่บีเราเลยพี่ตัวเร่พี่เป็นมือเร่ก็มีแต่ทุกข์เป็นนี่น่าเชื่อในทุกข์ เอ็งยังอยู่เบลล์ลูบีโร่งาลูตั้มมันเลยงาเยอลูจ้าพิจิตรลูตั้มมันเลยตั้มมันลูมียาบูเด้งาลูเอลูจ้าส่วนอัตตาบาเวงาเขาเมงาลูได้พิจิตรยาเวลูยันดูขันจะรันนัดดาดูข้าสุมาโรเบลล์ลูบีโรอัตตาพิจิตรมันเลยนัดดาเวลูสุเรที่นี้จะดูขันนัดดาสุเรตัวเดียริกูตะคุณเนี่ยตะคุณสัสสะบีโรเนี่ยสอบยาเมื่อวันนี้ทบีโร พิเศษไปเลยถ้าจะมุ่งยกตัวเช่นเลยเว้ยนี่ธรรมะมางาหามะหูบูนี่ต่อหามาตมิงาสุราเลยมะหูบูนามิต่ออันดางาเยติมีเรอันดายเรมะหูบูลูกธรรมะเป็นยังไงจะทำมันกันเนี่ยวิบัตินะยันเนี่ยชุ่มเย็นอ่อนชุ่มเย็นไงอ่อนจูซาบาลูกที่เราพูดธรรมะเป็นยัง แม้กินเชื่อบาร์เรมาตามาดีที่สุดเลยเนี่ยไอ้ที่ตามาดีที่สุดเลยดีเนี่ยยาวเลยพาลูกตามาเต็งกับป้าสุดมันกันเนี่ยดุยดุยบุตรเอริลุดุยบุยอ่ะด้วยชีกันดีแล้วบ่มาชีกันบีร์ตามาวายมามันกันเนี่ยโจซามุตามาตัดดีมันกันเนี่ยมายามุตามาตมารีมันกันเนี่ยดีเจมุสุดเลยที่แม้กินเชื่อบาร์เรก็การกะแม้กินลลลงนี่เลยแม้กินงามอยู่เนี่ย คือในสัตว์เดียวกันนั่นสิบาวาเดียริกูงาหามหูงาเลมหูงาเอ้อดาเลมหูสุดมันกันเนี่ยเนี่ยชุ่มเย็นตรงใดยามเอ็ดชิวาลูกวิบัตินาชิวที่เราเนี่ยสัตว์ยาฮอร์เอริลูชิวินบาเจลาโรสันเนี่ยสัตว์ยาถ้าเด็กคุณลูกยินดีเด็กคุณก็เชื่อละมาวันที่จ้าเอริลูชิวเนี่ยจริงๆบาเจลาโรสัน รูปธรรมเองบีในเป็นเด็กที่ยุบออกมาเลยนิ่งเว่ยนิ่งเว่ยเลยสุดละตายาบุเฮสุดละชามดุยเราเปล่าละนิ่งเว่ยเลยสุดละเด็กเนี่ยในเป็นเด็กที่สุดละนิ่งเว่ยเด็กนี่แต่เสียเจนัสเสียตายาเสียเจดานเสียสุดละมาชีบูชามดุยเราเอร่าวนิ่งเว่ยเลยลูกคนเอร่าลูกมโหยิ่งเอาละทุกข์ยาลูกนิ่งบีเราดีนารินเปียงเว่ยนี่เลยนิ่งเว่ยเลยสุดละเสียเราอีกว่าจะขัดยาหัวเรา ตัวดูเรียกนิ่งเว่ยละมาอุ้งเรียกนิ่งเว่ยละนิ่งนิ่งบีเราเว่ยนี่จะได้ดีน่ามาช่วยหายมุลุกที่เราเจอ
ถ้าก็ยิ่งวิเดสุระตายาสยามลงมาไม่ด้วยรอดเลยเด็กเปล่าเนาะวิรณายาบินเนวินเนดีวันตามุเวชิเซวันเนมุเวชิเซจินาสยามก็เอาหนูตายาสยามสีดอกเตียนยาบินเนวินเนดีเต็งคาริดูบินเนวินเนดีเวียนนาตมีเนวินเนดีมาเตียนยาดีเต็งคาราเดียเต็งคาราลุสุระเซนเนสัญญาเซย์ลุชามุตบาวาเดียดี วิญญาณสุรเดชได้สิ่งใดอะไรบ้างมาอารมณ์ตัวดำมือเปียกตัวยิ่งเวมือเลยโอ้ตายามือเลยไม่ใช่หรอกอะไรลูกตายามือเลยไม่ใช่เลยครับว่าเจ็ดดวงได้เป็นเด็ดดีสุรานิมยาสาวยาวิปัสสนาญาณชิดเดชสุรานุขอระอะตูนี้สกัลลุงอ่ะมันดันตัววิมานุขี้อ่ะมันดันยาวตัวอะไรลูกยิ่งเวเดียขามาในเป็นทางวิริสติตายามือก็ไม่ยาระในเดียร์เนี่ยตัวดำมือเลยเลยเข้มเปียกตัว ในเป็นนะวิริสติไม่ใช่ปอล่าเราเปล่าวิรากาวิโมสติอะไรลูกตัวนี้ดำมือไม่ใช่เลยสิเอริปอมาตัวดาเรตันนากันในวิโรโลอันลึกตัวเราผู้ใช้เชิดเอาเปล่าเราวิปัตนาเนี่ยไม่ใช่ผู้ใช้ดีกว่าสกัดตรงลงเนี่ยเนี่ยสักอย่างในเป็นเด็ดดีกันวิปัตนาวิริสติกันแม่วิโมสติกันผู้พิเรขามา วิโมกขะตัวเองวิโมกขะมีดีญาณหาดีก็ว่ากูตีเลยสิครับจ้ะตอนนั้นพี่เองเนี่ยก็ว่าตีเลยเวลาพี่เองเนี่ยก็ว่าตีเลยก็สิ่งลิลลุตตาเราตีนาการพี่เองเนี่ยก็ว่าตีเลยญาณพี่เองเนี่ยก็ว่าตีเลยวิโมกขะตัวเองวิโมกขะมีดีญาณหาดีเอ็ดเลยชื่อเสียงนี้ได้คือมาถึงขนาดเดียร์อายุนี้ประมาณคุณลูกเสียงต้องได้เช่นเช่นอามาเดียร์กูตีสิบปีแล้ว ไม่ใช่กันอ่ะยูเดียนนั่นเดียร์ดีผมอ่ะงาหาสุเรศสวรรค์ผู้รีงาลุสุเรศที่ยาวผู้รีไม่อาดาเวสุเรศดุยมาผู้รีทารีฮัลโลว่าเก่งเส้นบีโร่ตัวไหนเนี่ยมันมีอะไรดีด้วยจังทุยคนอะไรวะแต่กายสุเรศขณะงาบ้าผมอ่ะเป็นลมายุ่งไม่ทันไหนเนี่ยนี่ทารีก็ตัวดำมุกเก่งจะเช่นเช่นยุ่งทันไหนตัวเลยเป็นลูกจ้างยุ่งทันตัวอะไรนั่นส่วนมันมีลูกยุ่งทันตัว อันนั้นยังเนี่ยสุดเลยวิจารุเฟชลายนี่เนาะถึงขั้นตนาสุรานี่ตัวดำมือริกินเปียตัวเลยตนาสุรีตัวดำมือริกินเปียตัวเลยกินเปียตัวอะไรเนี่ยเดี๋ยวนี้ต้มยำตัวเลยเอเรื่องต้มยำตัวเองคนนั้นก็คุยเรื่องจูบจีบีร์ล้อเล่นจีตายนาอันนี้วิ่งยำตัวตลอดเลยพอยืดเรื่อยเลยตนาสุรีจูบีชีทาร์เลยเตจีสุรีมาเย็นเนี่ยดุยเรื่อยเอเรื่องพิชลายลูกศิษย์ แต่กายสุเรขณะงาวาเราท่านยาสุยามิชิโรบุแต่กายสุเรน่าขวาตัวไหนบีน่าสงฆ์แต่กายนามาแต่เวลเล่เล่ปัญญาเราไม่ชิโรบุเด้เอร่าฮะเพราะว่านิโรดในบ้านนั้นสุเรตัยขณะนี้อารมณ์ชุบยาตัวเลยในบ้านเราใช้ยาตัวเจมิลุยศวิญญาณกินกรรมยังไงดุติยากัตุละปัตตุมา ที่เราหาเจ้าท่านพิพากษาได้จากมุติยาเจ้าเข็นตัวเจมบริดาปานุพระมิตรสหายเจ้าเราเมื่อไรกัดดูละต้องมากัดดูละบัดดาต้องมาเพราะว่าเราปีเราเมื่อไรตายกุศลปงจึงมีเสียงเงียบบุอาวิคันนั้นตะการเสียงเป็นสุขีเดิมกุศลเหลวมีเสียงเงียบต้องได้หนึ่งเช่นเดียวกันวิปัสสนาเช่นเดียวกันเช่นเดียวกันอาทุนเดียวกันเช่นเดียวกันกุศลกุศลตัวที่จ้าบีเรามีเสียงเสียงตัวหนึ่ง นี่จะมันจะเส้นยันต้องได้เช่นเพียงมันเดียวกูด้วยสิบีได้บรรชานาคูซีกงับยมอภิวนัยจักรพระสิกงดี